ওয়েলকাম টু মাই আসাম ব্লগ। নতুন ভিডিঅ'টো আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি যিহেতু হোলী, সেইকাৰণে আমি হোলী খেলিব আহিলোঁ। চাই দিয়ক সম্পূৰ্ণ মিক্সটো বহুত ভেৰি গুড। পোৱালি পূৰা কালাৰ অৱস্থা বেয়া কৰি দিছে মজাকৈ। এইটো আমাৰ দীপ বাবা। হোলীৰ মজা দেখা আহিছোঁ চবকে। চাওক মই গাইছ, আমাৰ কুশলকটো মজা লগাইছে। কি মজা দেখা নাই, চব পাহান একদম পুৰা ফাউকা চৌকা সানি আজি পুৰা হোলী লাগিছে। আমাৰ ডেকাহঁতক দেখা নাই পুৰা লাগিছে। এই কালাৰ নে কালাৰ বনাই দিয়ক, কালাৰ বনাই দিয়ক। মজা এই আমাৰ কুশলক চক না পুৰা মজা বনাই দিছে গাইছ। পুৰা অৱস্থা বনাই দিছে পুৰা। ইমান আৰু পুৰা খেলবা হলি হলি চব জিলকি গৈছে যি হোলী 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 মিন্টু দা মজা তাক কালাৰ বনাই দিয়েছি, বগা কৰি দি তাক। মজা পুৰা লাগে না, পূৰ্ব বনাব লাগে এতিয়া। মজা পুৰা লাগিছে উৰুপদাৰ। ওকে ব্ৰো, হেপী হোলী। হোলী খেলা মানুহ বক্স চক্স বাজে দিম অলপ। क्यों आ रहा है तूने हवा में भांग मिलाया, अपना नशा क्यों हो रहा है, आंखों से मीठा तूने खिलाया। घर भेजे बोल दो आएंगे देर से, फिक्रे सब छोड़ दो आज हक से, अपने हिसाब में हम जो करने चले गलती वो तुमको ढूंढे राधे प्यारी, लेकर हाथों में पिचकारी, होली खेलेंगे मतवारी, लेकर हाथों में पिचकारी, होली खेलेंगे मतवाज, ब्रज में करेंगे धमाल मिलके, काले कान्हा को कर देंगे लाल मिलके, काले कान्हा को कर देंगे लाल मिलके। होली के दिन खिले जाने हैं, रंगों में रंग मिल जाते हैं। होली के दिन खिले जाते हैं, रंगों में रंग मिल जाते हैं। इतना मजा क्यों आ रहा है, तूने हवा में भांग मिलाया, अपना नशा क्यों हो रहा है, आंखों से मीठा तूने खिलाया।
पे ये बोल दो आएंगे देर से सीख ले सब छोड़ दो आज हक से अपने हिसाब में हम जो करने चले गलती वो छोड़ लो